އައްސަލާމު ޢަލައިކުމް. ތަރައްގީގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ. މިހަފްތާގެ އެޕިސޯޑާއެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަބާން. އަދި އަޅުގަނޑާއެކީ މިހަފްތާގެ އެޕިސޯޑުގައިވެސް ބައްދަލުކޮށްލާނީ ހަލިނޫހުގެ ޖާނަލިސްޓް އާތިފާ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ތި ހާލު ކިހިނެއް؟ ކުޑަކޮށް ރޯގާ ޖެހިގެން މިއުޅެނީ. އަބާން ކިހިނެއް؟ އަބާން އިރާދަ ކުރެއްވިޔާ ވަރަށް ރަނގަޅު. ރޯގާއިން އެބަ އުޅޭ ދޯ އެހެންމަ. އެހެންވެ އާތި ޑޮކްޓަރަށް ދައްކައިފިން ދޯ؟ ދައްކައިފިން ރޭގަ. ހަމަ ހިނގާ ޖެހިލަމާ ދޯ މި ހަފްތާގައިވެސް ހުރި ތަރައްގީގެ ބައެއް އަނެއް މައުލޫތަކަށް. އެންމެ ފުރަތަމަ މި ފައްޓަނީ ހުޅުމާލެ ފޭސް 2ގެ ޚަބަރަކުން. އެއީ ފްލެޓުތައް ކުއްޔާ ސަލާމަތީ ކަންކަން ހިމެނޭހެން ހުޅުމާލެ ފޭސް 2ގަ ދިރިއުޅެމުން ގެންދަވާ ރައްޔިތުންގެ އަނެއް ޖެހިފަހުރި މައްސަލަތައް ހައްލުކޮށްދެވޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މީ ހަމަ ރައީސް ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ ގެންދަމުންދާ އަނެއް ސިލްސިލާ ބައްދަލުވުންތަކުގަ ހުޅުމާލެ ފޭސް 2ގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރައްވަމުން ދެންނެވި ވާހަކައެއް މީ. އަސްލު ހުޅުމާލެ ފޭސް 2ގެ ވާހަކަ ދައްކާއިރު، ވަރަށް ބޮޑަށް ހަމަ ކުއްޔާ އެހެނިހެން ވާހަކަތައް އެބަ ދެއްކޭ ދޯ، އަނެއް ވަރަށް ބައިވަރު ރައްޔިތުން އުޅޭ ތަނެއް ވީމަ. އަސްލު އަނެއް އާތިއަށް ހީވަނީ ކޮބާހެން ފޭސް 2ގެ ރައްޔިތުންނަށް މިހާރު އެންމެ ބޮޑަށް ޖެހޭނެ މައްސަލަޔަކީ؟ ދެން ކުއްޔާ އެއްޗެހި އެ މައްސަލަތައް ނުލާ ދެން ހަމަ އެންމެ ބޮޑު ކަމަކީ ޑޮކްޓަރަށް ދެއްކުން ކަންތައް. ޑޮކްޓަރަށް ދެއްކުން ވަރަށް ބޮޑަށް ހަމަ އެ ވާހަކަ އާދެ އެހެން. އެއީ އެތާ އަނެއް އަބާން ކުރިން އުޅުނީމެ ހުޅުމާލެ ފޭސް 2ގަ. އޭރު އަނެއް އަބާން އުޅުން އަނެއް ތާގަ ހުޅުވި ކްލިނިކެއް ދޯ، އެ H12ގެ އޭރު ހުޅުވާފަ އިނީ. ހަމަ ވަރަށް ބައިވަރު މީހުން ދޭ. އެކަމަކު އެއީ ހަމަ ހާހުން ހާހުން މީހުން އުޅޭ ތަނެއް ވީމަ ނުވާނެ ފަސޭހައެއް ދޯ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ މިކަންކަމަށް ހައްލެއް ގެންނާނެ ކަމަށް ދޯ. ހަމަ އޭގެ އިތުރު ހަމަ ވަރަށް ބޮޑު ކަމެއް އެއީ އިޖްތިމާޢީ މައްސަލަތައް. މިހާރު ފޭސް 2 އެއީ ތަންކޮޅެއް އެކަހެރިކޮށް އަނދިރިކޮށް އޮންނަ ތަނެއް ވީމަ ހަމަ ވަރަށް ގިނައިން އުޅޭ ދޯ ކަލަ މާރާމާރީ ހިންގާ ގޮތަށް ގޭންގުތަކާ އެއްޗެހި ހަދަން. އަބާން ހަމަ ކުރިން އުޅުން އިރުގަ ދޯ އެއްފަހަރު ނަމާދުން ފައިބައިގެން އެތާ ތިއްބަ ގޭންގެ ކުދިންތަކެއް އައިސް ހަމަ ކުޑަ ކުދިން ދޯ މި އައިސް ހަމަ ދެން ވަޅިޔާ ކަޓަރާ އެއްޗެހި ދިއްކުރަނީ. ހަމަ މިކަހަލަ ބައިވަރު ކަންކަން ހުންނާނެ ތަންތަން ރަނގަޅު ކޮށްލަން ޖެހޭނެ ކަމަށް. މިކަންކަމަށް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ އަލި އަޅުއްވާލައްވާފަ ހަމަ މިކަންކަން ރަނގަޅު ކޮށްދެއްވާނެ ކަމަށް ދޯ. ދެން ހަމަ އޭގެ އިތުރުން ހިޔާ ފްލެޓްގެ މިލްކުވެރިންނަށް 2 ލައްކަ ރުފިޔާގެ ޑިސްކައުންޓެއް ދޭ ވާހަކަ ވަނީ ކުރިން ވެސް ހަމަ ވިދާޅުވެފަ. އެކަން ހަމަ ކުރިއަށް ދާނެ ކަމަށް ވަނީ ރަނގަޅު ނިންމުމެއް އެހެން. ވަރަށް ރަނގަޅު ނިންމުމެއް. ދެން ޖެހިލާނަން ތަންކޮޅެއް ތަފާތު ޚަބަރަކަށް. އެއީ އަންނަ އަހަރުން ފެށިގެން 2026 ވަނަ އަހަރު، މިހާރު އަންނަ އަހަރު ދިވެހި ބަހާ ދިވެހި ވަންތަކަން ފޯރުކޮށްދިނުމަށް އަނެއް ފޮތް ލިޔުއްވާ ފަރާތްތަކަށް ފޮތް ޗާޕުކުރުމުގެ ހާއްސަ ގޮތްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަނެއް ފަހި ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އަސްލު މިހާރު ކުރިން ވަރަށް ބޮޑަށް އަނެއް ދިވެހި ވާހަކަ ފޮތްތަކާ އެއްޗިހި އަނެއް ހުރޭނު ދޯ. މިސާލަކަށް ވަނީ އަބާން ސްކޫލަށް ދިޔައިރުގަ ވަރަށް ގިނަ ކުދިން ގެންނާނެ ވާހަކަ ފޮތްތަކާ އެހެނިހެން ފޮތްތައް. އެކަމް މިހާރު އަސްލު ވަރަށް ނުފެނޭ އެހެންނު އާތި؟ ވަރަށް ނުފެނޭ. ނޭނގެ އަބާނަކަށް އެއީ ބޮޑަށް ޓެކްނޮލޮޖީ އައިމަ ކަމެއް ނޫނީ ފޮތްތައް ޗާޕު ކުރެވޭ ވަރު އަނެއް ދަށީ ކަމެއް. އެކަމަކު މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ މިކަމަށް ކަލަ ފޮތް ޗާޕު ކުރުމުގެ މައްސަލަ ހައްލެއް ގެނެސްދޭނަމޭ ދޯ. އެހެންމަ އިނގޭނެ ކަންނޭ ދޯ މިހާރު އަސްލު ކޮބާކަން ވާކަމަކީ. ދެން ހަމަ އަނެއް މި ޓޮޕިކު ގެނައިމަ ހަމަ އެހެން ޚަބަރެއް ގެންނާނަން މިއާ ބެހޭ ގޮތުން. އެއީ ބަހާ ސަގާފަތާ ތާރީހާ އަނެއް ތަރިކައިގެ ދާއިރާ ދޯ ބޮޑަށް. އަނެއް ކުޑަކުދިންނަށް ހާއްސަ ކުދި ފިލްމުތަކެއް އުފެއްދުމުގެ ގައުމީ މުބާރާތްތަކެއް ބާއްވާނެ ކަމަށް. އަސްލު ކިހާ މުހިއްމު ކަމެއް ހީވަނީ މިކަހަލަ ފިލްމުތައް ބޭއްވުމަކީ ކުޑަކުދިންނަށް ހާއްސަކޮށް؟ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިހާރު ކުޑަކުދިން މި ބަލަނީ ހަމަ ޔޫޓިއުބުން ބޭރު އެއްޗެހި ދޯ. ދެން ބަހަށް ހަމަ ވަރަށް ކުދިން ދޯޅެއްނު. އެހެންމަ އެކަންތައް ވެސް ރަނގަޅުވެގެން ދާނެ ކަމަށް މި ބަލަނީ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަކޮށްލީ އަސްލު. އަނެއް ކުދިން މިހާރު ބަހަށް ދޯޅެއް ނޫނޭ ދޯ. އެއީ އަބާނަށް ފެންނަ ގޮތުގަ ހަމަ ގާތްގަނޑަކަށް 50 އިންސައްތައަށް ވުރެ ގިނަ ކުޑަކުދިން މިހާރު ވާހަކަ ދައްކަނީ އިނގިރޭސި ބަހުން. މި އަސްލު ވަރަށް ބޮޑު މައްސަލައެއް އެހެންނު. މިކަހަލަ ކަންކަން ހައްލު ކުރެވޭނީ ދިވެހި ވަންތަކަން ދައްކާދޭ ފިލްމުތަކެއް އުފެއްދިގެން. ހަމަ މީ ހަމަ އަސްލު އަނެއް ކުޑަ ކަމެއް ނޫނޭ އަބާން ބުނާނެ. ހަމަ ވަރަށް ބޮޑު އަނެއް ނަތީޖާއެއް އަންނާނެ ކަމެއްކަން މި ފާހަގަކުރަނީ. މިކަން ފައްޓައިގެން ރަނގަޅު ގޮތެއް ކުރިއަށް ގެންގޮސްދެވިއްޖިއްޔާ. ދެން އަނެއްކާ ހިނގާ ދެވަނަ ފިޔަވަހީގެ ވާހަކައަކަށް ޖެހިލާނަން އިނގޭ. އަނެއް ތަންކޮޅެއް ބޮޑަށް މިފަހަރު މާލެއާ ދުރުން ދެވަނަ ފިޔަވަހީގެ ވާހަކަތައް މިހިރީ. އޭގެ ތެރޭގަ އަނެއް ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގެ އަނެއް ގޯތިތައް އިމާރާތްކުރެވޭ އުސްމިން 10 ބުރިއަށް މިވަނީ ބަދަލުކޮށްދެއްވާފަ. މީ އަނެއް ހަމަ އަނެއް ރައްޔިތުންނާ ބައްދަލު ކުރައްވަމުން އަނެއް ދެ ފިޔަވަހީގެ، ދެވަނަ ފިޔަވައްސެއް ނޫން، ދެ ފިޔަވަހީގަ އަނެއް ގޯތިތައް އުސްމިން 10 ބުރިއަށް ނަގާދޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އަނެއް ވިދާޅުވެފަ. އަސްލު އާތިއަށް ހީވަނީ ކީއްވެހެން 10 ބުރިއަށް ނަގާދޭން މިގޮތަށް އަނެއް ހުއްދަ ދޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އަނެއް ވިދާޅުވެ؟ އެއީ އަނެއް މިހާރު މި ނެގެނީ ދެ ބުރިއަށް ކަންނޭނގެ. ތަންކޮޅެއް ކުޑަކޮށް ދޯ. ތަންކޮޅެއް ކުޑަކޮށް ނެގެނީ. އެހެންވީމަ ވާގޮތަކީ އެ ޖާގަ ވަރަށް ބޮޑަށް މިހާރު އަސްލު ބިން ނެތީމަ ބިން ވެސް ނެތީމަ މައްޗަށް ނެގެނީ. ދެން އެހެންވީމަ 10 ބުރިއަށް ނެގީމަ ޖާގަ ވެސް އިތުރުވެފަ މީހުންނަށް ގިނަ މީހުންނަށް އުޅެވޭނެހެން ވެސް ވާނެތާ ދޯ. މިހާރު ހާއްސަކޮށް އަދި އަނެއް ބިމުގެ ވާހަކަތައް ބޯހިޔާވަހިކަމެއް ނުލިބިގެން އުޅޭއިރުގަ ދޯ، އެގޮތަށް މައްޗަށް ނެގީމަ ހަމަ ގިނަ މީހުންނަށް އުޅެވޭނެތާ ދޯ. ދެން ހަމަ އެބައިން އެކަމަށް އޭގަ ކުޑަ ޝަރުތެއް. މީ އަސްލު ވަރަށް މުހިއްމު އެއްކަންތައް. މިހާރު ގިނަ މީހުން އަންނަ ވަރަކަށް ހަމަ ތޮއްޖެހެނީތާ. އެހެންމަ އެންމެ ބޮޑު ދެން އޮންނަ މައްސަލައަކީ ޕާކިންގެ މައްސަލަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ އެގޮތަށް އަނެއް 10 ބުރިއަށް ނަގަންޏާމު މަޖުބޫރު ކުރާނަމޭ ތިރީ ފްލޯގަ ޕާކިން ޒޯނެއް އަޅަން. މީ އަސްލު ވަރަށް ހަމަ މުހިއްމު ކަމެއް އެހެންނު. ދެން އަދި އެއް ފްލޯ ތަންކޮޅެއް ނަން ރެސިޑެންޝަލް ޔޫސްއަށް ބޭނުންކުރަން، މާނައަކީ އޮފީހެއް ކަހަލަ ގޮތަށް ބޭނުންކުރަން ހާއްސަ ކުރަން ޖެހޭނެ ކަމަށް ވެސް ވަނީ ވިދާޅުވެފަ. މީ ހަމަ ތަންކޮޅެއް ކޮންޓްރޯލްޑް ގޮތަކަށް މިކަން ކުރިއަށް ގެންދަން ރޭވިގެން ހަމަ ކުރިއަށް އަނެއް ވިދާޅުވެފަ ހުރި ކަންކަމެއް ކަމަށް މި ފާހަގަކުރެވެނީ. ދެން އަނެއް ޖެހިލާނަން އެންމެ ފަހު ނުކުތާއަށް. މީ އެކަމް ވަރަށް މުހިއްމު ނުކުތާއެއް. އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޓެކްސީ ޑްރައިވަރސް އެސޯސިއޭޝަނާ ބައްދަލު ކުރައްވާފަ މިދިޔަ ހަފްތާ ތެރޭގަ. އަސްލު ޓެކްސީ ދުއްވުމުގެ އަނެއް ޓެކްސީ ޑްރައިވަރުންގެ ވަރަށް ބައިވަރު ޝަކުވާތަކެއް މީގެ ކުރިން ވެސް ހަމަ ފައްޓަން އައިއްސަ ވަނީ. އެގޮތުން ހަމަ ފެއާގެ ކަންތައްތަކުގެ ވާހަކަ، އަނެއް އެގޮތުން ހަމަ އަގު ބޮޑު ވެސް ކޮށްދީފަ. މިހާރު އަސްލު ޓެކްސީ ޑްރައިވަރުންނަށް ދިމާވާނެ އެންމެ ބޮޑު މައްސަލައެއް ގޮތަށް އާތިޔާ ހީވަނީ ކޮންކަމެއްހެން؟ އެންމެ ބޮޑު މައްސަލައަކީ ޕާކް ކުރާނެ ތަނެއް ނުލިބުން. އެއީ އެންމެ ބޮޑު އެއް މައްސަލަ. ބޮޑަށް ހަމަ މާލެ މި ގްރޭޓާ މާލެ އޭރިއާ ތޮއްޖެހުމުގެ މައްސަލަ ކަންނޭނގެ ހަމަ އޭރަށް ޕާކިންގެ މައްސަލަ ވެސް މި އަންނަނީ ހަމަ. އެގޮތުން ހަމަ އަނެއް މި ބައްދަލުވުމުގަ މިވަނީ ހަމަ ވިދާޅުވެ އަނެއް މަޝްވަރާ ކުރެވިފަ ކިހިނެއްތޯ މާލެ ތެރޭގަ ތޮއްޖެހުމުގެ ކަންކަން ކުޑަކުރާނެ. މި ހުރިހާ ކަމެއް އަސްލު މި ޖެހެނީ ހަމަ ބޮޑަށް ހަމަ މީހުން އަންނަ ވަރަކަށް ހަމަ ތޮއްޖެހޭނީ. އެހެންމަ ޖެހޭތާ ދޯ މިކަމަށް ހައްލެއް ހޯދަން. މިހާރު ޓެކްސީ ދުއްވާއިރުގަ އަނެއް ޓެކްސީ ޑްރައިވަރުން ރުފިޔާ ލިބޭނީ ގިނަ ދަތުރު ކުރެވުނު ވަރަކަށް. އެކަމަކު މިހާރު ތޮއްޖެހިފަ އޮތިއްޔާ ބައެއްފަހަރު އެބަޖެހޭ 30އަކަށް މިނެޓު މަޑުކުރަން އެއްތަންކޮޅެއްގަ. މީ ވަރަށް އެކްސްޓްރީމް ކޭސް. އެކަމަކު ހަމަ އަންނާނެ ކަންކަން މީ. އެހެންމަ ހާއްސަކޮށް ބޮޑެތި ވެހިކަލް ދުއްވާއިރު ނޯންނާނެތާ ދޯ. ސައިކަލުގަ ދާހެން ދެމިދެމިގެން ވެސް ދެވޭނެ. މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ހަމަ. އަނެއް ހަމައެކަނި ޓެކްސީ ޑްރައިވަރުންނަކަށް ނޫން، ހަމަ ހުރިހާ ރައްޔިތުންނަށް ފައިދާ ކުރާނެ ކަމެއް ކަމަށް މި ބެލެވެނީ. އެހެން މި ހިސާބުން މިއޮތީ މި ހަފްތާގެ ޕްރޮގްރާމް ނިމުމަކާ ހަމައަށް އައިއްސަ. ދެން އަންނަ ހަފްތާ ވެސް ތަރައްގީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. އޯކޭ. ކިހާ ދިގެއް؟